އަޅުން މި މޭޑޭގަ އެ ހަރަކާތުގެ ތެރޭ ޗާނދަނީ މަގުގެ ރޭ އެވިންސް ކުރިމަތީގަ އެ ހިސާބުގަ. ދެން އޭރު ހުއްޓަ އަޅުން އަންނަނީ ފޯން ކޯލެއް. އެ ފޯން ކޯލްގަ އަޅުގަނޑަށް އިންޒާރު ދެނީ މިރޭ އަނެއް ކަލޭ އުފުރާލާނަމޭ. ކަލޭގެ ކަންތައް ވަރަށް ބޮޑުވެއްޖެ. ކެނދިކުޅުދޫ މީހުން މާލެ ގެނެސް އެ މީހުންނަށް އަނިޔާ ކުރުވަނީއޭ. ދެން ކަލޭ މިރޭ އުފުރާލާން ކައޭ ހޭ އަރުވާލާނަމޭ. މިރޭ ކައޭ ތަޅާ މިވަނި ވަނި ގޮތެއް ހަދާނަމޭ. ކިޔާގެން އިންޒާރުގެ ފޯން ކޯލެއް އަޅުގަނޑަށް ލިބެނީ. އޭރު އަޅުން ހުރީ އެވިންސް ކުރިމަތީގެ ޗާނދަނީ މަގު ޕޭމަންޓް މަތީގެ. ދެން އޭރު މަގު އޮތީ ގާތްގަނޑަކަށް ޗާނދަނީ މަގު އޮތީ އެއްކޮށް ހުސްވެފަ. އެއީ ފުލުހުން ޗާނދަނީ މަގު މުޒާހަރާ ކުރަމުން ދިޔަ މީހުން ދުރަށް ޖައްސަމުން ޖައްސަމުން ގެންގޮސް ވަރަށް އަނިޔާވެރިކޮށް ފުލުހުން އޮތީ މަޖީދީ މަގުގެ، ޗާނދަނީ މަގު ތިބޭއިރު ނުވެސް ފެންނަ ހިސާބަށް މަޖީދީ މަގު އެތެރެއަށް ޖައްސާފަ. ދެން ފޯން ކޯލް ހަމަ ބާއްވާއިރަށް އަޅުގަނޑު އެ ފޯން ކޯލާ ނަންބަރު ފޮނުވާލާފިން. އަޅުގަނޑުގެ ދެ ރައްޓެއްސަކަށް، އެކަކީ މާލޭ ބޭފުޅެއް. އަނެއް ބޭފުޅާކީ ކެނދިކުޅުދޫ ބޭފުޅެއް. އަޅުގަނޑު ބުނެފިން ބަލާލަދީބިޔާށޭ، ދިރާގު ނަންބަރަކުން ބަލާލަދީބިޔާށޭ މީ ކާކުގެ ނަމުގެ ނަންބަރެއްތޯ. ދެން 2 މިނިޓެއް، މިނިޓެއްހާއިރު ފަހުންނޭ އަޅުގަނޑު ހަނދާންވަނީ. އަޅުގަނޑަށް އެތަނުން އެއްބޭފުޅަކު ގުޅާ ބުނެފި ތި ނަންބަރު އިނީ ކެނދިކުޅުދޫ މިވަނީ ގެއެއްގެ މީހެއްގެ ނަމުގައޭ އިނީ. މިވަނީ ނަމެއް ކިޔާ މީހެއްގެ ނަމުގައޭ. ދެން ގޭގެ ނަން ބުނީމަ އަޅުގަނޑަކަށް ދެން ނަގައެއް ނުގަނެވުނޭ ކޮން ބޭފުޅެއްކަމެއް. ދެން އެ ފޯނުގަ ހުރެގެން ހިނގަމުން ހިނގަމުން ގޮސް އަޝްރަފީ ބުކްޝޮޕާ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ފަހުން މިހާރު އަލަށް ހަދާފިން އަޝްރަފީ ބުކްޝޮޕާ އެ ހިސާބަށް އަޅުގަނޑު އަރާ ހަމަވީއިރުގަ އެތަނުގަ ތިބި އެ ދެތިން ނޫސްވެރިޔަކު. ދެން އެބޭފުޅުންނާ ވާހަކަ ދައްކަމުން އިންޓަވިއު ދޭކަށް ނޫން، އަނެއްހެން ވާހަކަ ދައްކަމުން ޕޭމަންޓް މަތީ މަޑުކޮށްލަން އަޅުގަނޑު ހުރީ. އޭރުގަ މިދެންނެވިހެން ޗާނދަނީ މަގު އޮތީ އެއްކޮށް ހުސްކޮށްފަ. ދެން ޕޭމަންޓް މަތީގެ ހިނގާ މީހުން މަދުމަދުން އުޅޭ. ހުއްޓާ ކުއްލިއަކަށް ފުލުހަކު އަޅުގަނޑަށް ގޮވާލަނީ. އަޅުގަނޑާ 20އަކަށް ފޫޓު ދުރުގަ ހުރި ފުލުހަކު ގޮވާލާ ބުނެ ބޭފުޅާ ކައޭ އާދެބެއާށޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ރީތިކޮށް ހިނގާލާފަ ދިޔައީ. ދިޔާމަ އަޅުގަނޑު އަތުގަ ހިފާ ބުނީ އަންނާށޭ ތިމަންނައާ އެއްކޮށް. ދެން އަޅުގަނޑު އޭނައާ އެއްކޮށް ދިޔާމަ ޗާނދަނީ މަގު ކަންމަތީގަ ޓްރެފިކް ލައިޓް ކައިރީގަ ޗާނދަނީ މަގުން މަޖީދީ މަގަށް ލަނބާލާ ދިމަ، ލެކިއުޓާ ދިމަ ލަނބާލާ ކަންމަތީގަ އޮތް ލޮރީއެއް. ލޮރީއަކަށް އަޅުގަނޑު ކައިރި ބުނީ އަރާށޭ. ދެން ލޮރީއަށް އަރަން އަޅުގަނޑު އުޅެނިކޮށް، ލޮރީ ތެރޭގަ ހުރި ފުލުހަކު ގުދުވެފަ އަޅުގަނޑު މޫނާ ވަރަށް ކައިރިކޮށްފަ، އޭނަގެ އަތްވެސް ޖެހުނު އަޅުގަނޑު މޫނުގަ. އެވަރަށް ކައިރިކޮށްފަ އަޅުގަނޑު މޫނަށް ޕެޕަ ސްޕްރޭ ޖަހަނީ. ޖެހީމަ އަޅުގަނޑަށް ދެން ނުވެސް އެރުނު ލޮރީއަކަށް. ނޭރި ގުދަން އޮއްވަ ދެ ފުލުހަކު ވެގެން އަޅުގަނޑު މިހެން ނަގާ ފާޑަކަށް ލޮރީ ތެރެއަށް އެއްލި. އޭރު ލޮރީ ތެރޭގަ ތިބި ހައެއްކަ މީހުން މި ކުޑަކަކޫ ޖައްސުވާ ބައިތިއްބާފަ. ދެން ފުރަތަމައިނުން ވެސް އޭނަ ބުނި ވާހަކަޔަކީ މީނަޔަކީ މި ރައީސް ނަޝީދު މި ހިންގާ ހުރިހާ، އަންނި މި ހިންގާ ހުރިހާ ޖަރީމާއެއް ރާވާ ހިންގުމުގެ އެންމެ އިސްކޮށް އުޅޭ އެކެކޭ. މީނަޔާ އިލްޔާސް ލަބީބާ އީވާޔާ ސިފާޒުއާ މި މީސް މީހުންނަށް ހޭއަރުވާލާގެންނޭ މިކަން ހުއްޓުވާލެވޭނީ. މި މީސް މީހުން ހޭއަރުވާލީމަ އަންނިގެ ހަތަރެސްފައި ބިނދުނީއޭ. ދެން މިކަހަލަ އިބާރާތްތަކުން ވާހަކަ ދައްކާ ދެން ލޮރީގަ ތިބި ފުލުހުން ކައިރީގަސް ބުނީ އެއްވެސް، ދެން ހަމަ ވަރަށް ހަޑިހުތުރު ބަހުރުވަ ބޭނުންކުރަނީ. އެއްވެސް އަނިޔާ ކުރާ ކަމަށް ވަންޏާ މީނަ ތަޅާ ދުއްވާޔާށޭ. ދެން އެ ހިސާބުން ތަޅަން ފަށައިފި ދެން. ދެން އަދި އެތާ ހުރެގެން މި ބުނާ އަޅުގަނޑު ހައްޔަރުކޮށްގެން ގެނައި ފުލުސް މީހާ އެތާ ހުރެގެން އެ ހިސާބު ކައިރިން ދާ އެހެން ފުލުހުންނަށް ވެސް ގޮވާ ބުނޭ، އެއްވެސް މީހަކަށް އަނިޔާ ކުރަންޏާ މީނަ ގާގަ ޖަހާށޭ. މީނަ އަނިޔާ ކުރާށޭ. ކިޔާގެން ހަމަ އެ ހިތްވަރު ދީގެން ހަމަ އެހެން ފުލުހުންނަށް ހިތްވަރު ދީގެން ވެސް އަޅުގަނޑު ގާގަ ތެޅުވި. ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު ސީދާ ގަޑި ދަންނަވާކަށް ނެތް ކަމަށް އަޅުގަނޑަށް އަންދާޒާ ކުރެވޭ ގޮތުގަ ބައިގަޑިއިރަށްވުރެ ގިނައިރު 40 މިނެޓާ ކައިރިއަށް އަޅުގަނޑު ހަމަ ކޮންޓިނިއުސްކޮށް އަޅުގަނޑު ގާގަ ތެޅި. ދެން އަޅުގަނޑު ބައިންދާފަ އިންނަނީ މިދެންނެހެން ކުޑަކަކޫ ޖައްސުވާފަ ބައިންދާފަ އިންނަނީ. އިންނައިރުގަ ބޮޑަށް އަނިޔާ ކުރެވެމުން ދިޔައީ ވާތްފަރާތުގެ ކަންފަތްމައްޗަށާ، ކަނދުރާޔަށާ، ދެން އަނެއް ބޮލު މެދަށާ، ބޮލުގެ މިތަނަށާ، ދެން މި ބުރަކަށީގެ މި ބެކްބޯންގެ އެންމެ ތިރީ އުނަގަނޑުގެ ވެސް ކުޑަ ތަންކޮޅެއް ހަމަ ތިރީ އުނަގަނޑާ ހިސާބު. މި ދެންނެވި ތަންތަނުގަ ހަމަ ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ބާރަށް ޖަހަމުން ދިޔަ. އަދި ޖަހަމުން ދިޔައިރު ވެސް ބުނޭ ދެން މީހަކަށް ކަމެއް ކޮށްފިއްޔާ ހިއުމަން ރައިޓްސް ވެސް އަންނާނެ ތެޅެމުން ފޮޅެމުން. އެހެންވީމަ ބޭރުން ބެލީމަ ނޭނގޭ ގޮތަށް ޖަހާށޭ. އަނިޔާ ކުރިކަން އެނގޭ ގޮތަށް ނުބަހައްޓައްޗޭ ކިޔާގެން މި ގޮތަށް ތަޅަމުން ގެންދިޔަ. ދެން ބޮލުގަ ހެލްމެޓަކުން ވަރަށް ގިނަ ފަހަރު ޖެހި. ކޮށްޅަން ހުރި ފުލުހަކު އޭނަ އަތުގަ އޮންނަ ހެލްމެޓަކުން ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑު ބޮލު މެދުގަ ޖެހި. ދެން ބޯ މެދު ދުޅަވެފަ، ހަތަރު ފަސް ވަރަކަށް ދުވަސް ވަންދެން ވަރަށް ބޮޑަށް ދުޅަވެފަ ހުރި. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެ ތަނަކުން ނުވަތަ ތިން ތަނަކުން ބޯ ފަޅައިގެން ވެސް ގޮސް ހުރީ. އަޅުގަނޑު ބޮލުގަ އަތްލީމަ އަތުގަ ލޭ ހުރޭ. ދެން އަނެއްކާ ދޫނިދުއަށް ގެންގޮއްސަ ދޫނިދުން ބެލި ޕޮލިހުންގެ ޑޮކްޓަރަކު ވެސް އޭނަގެ ރިޕޯޓުގަ ވެސް ފާހަގަ ކުރި އެ ދިމާ ވަރަށް ބޮޑަށް ދުޅަވެފަ ހުރި ކަމަށް ވެސް. ދެން އަނެއް ކަނދުރާގަ މިތަނުގަ، މި ކަންފަތުން ތިރީގަ މިތަނުގަ މި ދެތިން ފަހަރަކު ޖެހި ވަރަށް ބާރަށް. ޖެހީމަ ހިންދިރުވާލަން އުނދަގޫވާވަރަށް ބާރަށް ޖެހި. ދެން މިހާރު މި ހޮސްޕިޓަލުން ހެދި އެމްއާރްއައިތަކުން މި ފެންނަނީ އެ ދިމާލުގަ އެއީ ހަވަނަ ބަދަޔާ ހަތްވަނަ ބަދަޔާ ދޭތެރޭގަ އިންނަ ޑިސްކު ނިކުމެގެން ގޮސް މާނާރުގަ ޖެހި، މާނާރު ފިތުމުގެ ސަބަބުން މިފަރާތުގެ ވާގި ވަރަށް ބޮޑަށް ދަށްވެއްޖެ ކަމަށް، މިއަތުގެ ވާގި ވަރަށް ބޮޑަށް ދަށްވެއްޖެ ކަމަށް. ދެން އެކަމާ ގުޅިގެން ޑޮކްޓަރުން މި ބުނަނީ މިހާރު އަތުގެ ވާގި ދަށްވާ ހިސާބަށް ގޯސްވީމަ، އެހެރީ ވަރަށް ބޮޑަށް ގޯސްވެފޭ. އެހެންވީމަ ފިޒިއޮތެރަޕީ ހަދާގެން ވެސް ދެނެ އެއްވެސް އުއްމީދެއް ނެތޭ ރަނގަޅު އިމްޕްރޫވްމަންޓެއް ލިބިދާނެ ކަމަކަށް. އެހެންވީމަ މިހާރު ހަމަ އިމީޑިއެޓް ސަރޖަރީއަކަށޭ ދާން ޖެހޭނީ. މިކޮޅުގަ ތިބި ރާއްޖޭގަ ތިބި ނިއުރޯގެ ދެ ޑޮކްޓަރުން ވެސް ބުނަނީ އެހެން. ރާއްޖޭގަ މި އެ ތިބި ނިއުރޯ ޑޮކްޓަރުންނަކީ ހަމައެކަނި އޭޑީކޭގެ މަސައްކަތް ކުރަނީ ދެ މީހުން ވެސް. އެއްބޭފުޅަކީ ނިއުރޯ ފިޒިޝަނެއް، އަނެއް ބޭފުޅަކީ ނިއުރޯ ސާޖަންޓެއް. ދެބޭފުޅުން ވެސް ބުނަނީ އެހެން އޮޕަރޭޝަނަކަށޭ ދާން ޖެހޭނީ. ދެން އަނެއް އެބޭފުޅުން ހޯއްދެވި ޑޮކްޓަރ ޝާންގެ އޮޕީނިއަން ވެސް. ޑޮކްޓަރ ޝާން ވެސް ވިދާޅުވަނީ ހަމަ އޮޕަރޭޝަނަކަށް ނުގޮސް ހައްލު ކުރެވޭނެ ގޮތެއް އޮތްކަމަކަށް ނުފެނޭ. ހަމަ އޮޕަރޭޝަނަކަށޭ ދާން ޖެހޭނީ. ދެން އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ކަނދުރާގެ އަނެއްހެން ސިކުނޑިއާ ގުޅިފަ ހުންނަ ހުރިހާ ނާރެއް ގާތްގަނޑަކަށް ގޮސް ހުންނަނީ މިދިމާލުން ކަމަށް ޑޮކްޓަރުން އެބަ ވިދާޅުވޭ. އެހެންވީމަ މިދިމާގެ އޮޕަރޭޝަނެއް ކުރުމަކީ ބޮޑު އޮޕަރޭޝަނެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ދެން އަނެއްކާ އުނަގަނޑު ލިބުނު އަނިޔާ ފުރަތަމަ ފުލުހުން ދެއްކީ އޭއެމްޑީސީއަށް. އޭއެމްޑީސީން ޑޮކްޓަރު ބުނީ އަނިޔާ ލިބިފައި ހުއްޓޭ އެދިމާލަށް. ދެން އެކަމަކު އަނެއް ފިޒިއޮތެރަޕީ ހަދާ ބޭސް ކާލާ ހަދާ ރަނގަޅު ކުރެވިދާނެ ކަމަށޭ ފެންނަނީ. އެހެންނަމަވެސް މިއަދު ހެނދުނު ޑޮކްޓަރ ޝާން ވަޑައިގެން އެކްސްރޭތަކާ އެއްޗެހި ބައްލަވާ ޝާން ވިދާޅުވީ އޮޕަރޭޝަނެއް ކުރާށޭ ޖެހޭނީ އުނަގަނޑުގަ ވެސް. ހަމަ އުނަގަނޑު ވެސް ފުދޭވަރަކަށް ގޯސްކޮށްނޭ ހުރީ. އޮޕަރޭޝަނެއް ނުކޮށް ރަނގަޅު ކުރެވިދާނެ ކަމަކަށް ނުފެނޭ. ދެން މި އެހެންވީމަ މި ދެ ކަންތަކުގަ ވެސް މިހާރު އޮޕަރޭޝަނަކަށް ދާން ޖެހޭ ކަމަށް ބެލެވިފަ މި އޮންނަނީ. ދެން މިހާރު ތިން ދުވަސްވަރު ގާތްގަނޑަކަށް މިވަނީ މިކަންކަން މި ޑޮކްޓަރުންގެ ތަހުލީލްތަކުން، ރިޕޯޓްތަކުން ފާހަގަ ޑޮކްޓަރުން ކުރައްވައިފި. އެހެންނަމަވެސް ފުލުހުން އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ބޭސް ފަރުވާއަށް ދާން ދޫނުކޮށް ހިފެހެއްޓުމުގެ ސަބަބުން އަދިވެސް މިއަދާ ހަމަޔަށް ވެސް ނުފުރި މިއޮތީ. އެހެންނަމަވެސް މިއަދު ހަވީރު ފުލުހުން އަޅުގަނޑުގެ މައްސަލަ ޕީޖީއަށް ދައުވާ ކުރަން ފޮނުވާފަ އަޅުގަނޑު ދޫކޮށްލިކަން އަންގައިފި. ދެން އަޅުގަނޑުމެންނަށް ހަވީރެއް ހާއިރުގަ އެކަން މި އެނގުނީ. ދެން އޭރުގަ ދެން މިރެއަށް ފުރޭވަރަކަށް އަޅުގަނޑުމެންނަކަށް ތައްޔާރެއް ނުވެވުނު. ދެން މާދަމާ މެންދުރު އިރާދަކުރެއްވިއްޔާ ފުރޭތޯ މި އުޅެނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާ ބޮޑެތި އަނިޔާ އަޅުގަނޑަށް ކޮށްގެން ގެންދިޔަ އިރުގަ އިނގޭތޯ. މި ދޫނިދުއަށް ގެންދިޔުމުގެ ކުރީގަ ހުސެން އާދަމް ބިލްޑިންގ ތެރޭގަ ވެސް އަޅުގަނޑު އެތަނުގަ ތިބި ހުރިހާ ފުލުހުން ކައިރީގަ އަޅުގަނޑަށް އަނިޔާ ކުރި ވާހަކަ، މިހާ މިހާ އަނިޔާ ކުރި ވާހަކަ ބުނިން. އެއްވެސް ބޭފުޅަކު އެއްވެސް ޖަވާބެއް ވެސް ނުދެއްވާ، އަނގައިން ވެސް ނުބުނެ. ފުލުހުންގެ ވަރަށް އިސް ބޭފުޅުން ވެސް އެތާ ތިއްބެވި. ދެން އަނެއްކާ މި ދޫނިދުއަށް ހަމަ ގެންދިޔަ ލޯންޗް ތެރޭގަ ވެސް އަޅުގަނޑު ބުނިން، ދޯނި ތެރޭގަ ވެސް އަޅުގަނޑު ބުނިން އަޅުގަނޑަށް އަނިޔާ ވަރަށް ބޮޑަށް ކޮށްފައޭ މިހިރީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް މިހެން މިހެން މިވަނީ، މިވަނި ތަންތަނުގަ ރިއްސާތީއޭ މި އުޅެނީ. ދެން ދޫނިދުއަށް ގޮސް ބޭލީމަވެސް އަޅުގަނޑު ބުނިން ވަރަށް ބޮޑަށް އަޅުގަނޑު މިހާރު އެބަ ހަމަ ސަކަރާތް ވާހެންނޭ ހީވަނީ، ބޯވެސް އެބަ އަނބުރޭ، މޭވެސް އެބަ މޭނުބައިކޮށް ހޮޑުލެވޭ ކަހަލަ ގޮތެއް ވެސް އެބަ ވާހެން ހީވޭ. އެހެން ވަރަށް އަވަހަށް ޑޮކްޓަރަށް ދައްކަދޭށޭ. ބުނީމަ ދޮޅުގަޑިއެއްހާއިރު ވަރު ފަހުން އަޅުގަނޑު ޑޮކްޓަރަށް ދައްކަން ވެގެން ދޫނިދޫގަ އިންނަ ކްލިނިކަށް އަޅުގަނޑު ގެންދިޔައީ. ދެން ކްލިނިކަށް ގެންގޮއްސަ ވެސް ކްލިނިކުގަ ގޮނޑިއެއްގަ އަޅުގަނޑު ބައިންދާފަ އިނީ ހަމަ ފުދޭވަރަކަށް ވަގުތުކޮޅެއް ވަންދެން. އިނދެފަ ޑޮކްޓަރަށް ދައްކަން ގެންދަން ވެގެން އަޅުގަނޑު އަތުލަފިކޮށްގެން އެމީހުން ނަގަން ވެގެން އެ އުޅުން ވަގުތު އަޅުގަނޑު އަނބުރައިގަނެގެން ދެން ހޭނެތިގެން އަޅުގަނޑު ހޭ އެއްގޮތްވެގެން ވެއްޓުނީ. ވެއްޓުނީމަ އަޅުގަނޑަށް ދޭތެރެ ދޭތެރެ މިހެން ދެބެހޭ އޮންނައިރު އަޅުގަނޑަށް ހީވޭ ޑޮކްޓަރު އަޅުގަނޑު ވެއްޓިފަ އޮތްތަނަށް އައިސް އަޅުގަނޑަށް ފަރުވާ ދޭން މަސައްކަތް ކުރާކަން ވެސް. ދެން އަޅުގަނޑު ހަނދާންވާ ގޮތުން ދެން މިދެންނެވިހެން އަޅުގަނޑު މުޅިން ހަމަހެޔަކު ނޫން އޮތީކީ. އެހެންވީމަ ހުރިހާ ޑޮކްޓަރު ދެއްކި ހުރިހާ ވާހަކައެއް އަޅުގަނޑަކަށް ހަނދާނެއް ނެތް. މިބުނީ ރިކޯލެއް ނުކުރެވޭ. ދެން ވެސް އަޅުގަނޑު ހަނދާން ހުންނަ ވާހަކަތަކަކީ ޑޮކްޓަރު އަޅުގަނޑު ކައިރީގަ ބުނި އެއް ވާހަކަޔަކަށް އަޅުގަނޑު ބޮލު މެދުން ދުޅައެއް ފުރި ވާހަކަޔާ. ދެން އަޅުގަނޑު ކައިރި ޑޮކްޓަރު އެހީ އެއްވެސް ބޭހަކަށް އެލާޖިކް ވޭތޯ، އެއްވެސް ބައްޔަކަށް ބޭސް ކުރާތޯ. ދެން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ބޭސް ކުރާ ބަލިތަކަކީ ކޮބައިކަން. އިނގޭތޯ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަކީ ބްރޭން ސިސްޓަކަށް ބޭސް ކުރާ މީހެކޭ، ވަރަށް ބޮޑު ޓްރީޓްމަންޓެއް ނަގާ މީހެކޭ. ދެން އަނެއް މި ބޭހަށް އެލާޖިކް ވޭތޯ އެހީމަ އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ބޭހަކަށް ވަރަށް ބޮޑަށް އެލާޖިކް ވޭ ކަމަށް. އަޅުގަނޑަށް ކޮން ބޭހެއް ކަމެއް ދަންނަވާކަށް މިވަގުތު ހަނދާނެއް ނެތޭ. ދެން އޭޑީކޭގަ ހުންނާނެ އަޅުގަނޑުގެ މެޑިކަލް ރިކޯޑްސް. އެ ބޭފުޅުންނާ ގުޅައިގެން އެ ސާފު ކުރެވޭނެ މިވަގުތު. ބުނީމަ ޑޮކްޓަރު ވިދާޅުވި އެހެންވީމަ އީސައަކަށް ތިމަންނައަކަށް ބޭހެއް ވެސް ނުދެވޭނެ، އީސައަކަށް އިތުރު ޓެސްޓުތަކެއް ހަދަން ޖެހޭނެ، ހަދާފައޭ އީސައަށް ފަރުވާއެއް ދެވޭނީ. ދެން އެހިސާބުން އަޅުގަނޑު ނަގައިގަނެގެން ގެންގޮސް ވެއްދީ ވަރަށް ހަޑިކޮށް އޮތް ގޮޅިއަކަށް. އިނގޭތޯ؟ ގާތްގަނޑަކަށް ހަނދާންވާ ގޮތުން އެއީ 12 ފުޓް 12 ފުޓް ވަރު ނޫނީ 11 ފުޓް 12 ފުޓް ވަރު، އެހާ ކަހަރު ގޮޅިއަކަށް. އެތާ ކުނަލެއް އަޅާފަ އަޅުގަނޑު ބާއްވާފަ ދިޔައިރު އަޅުގަނޑަކަށް ނުތެދުވެވޭ، އަމިއްލައަކަށް ނުތެދުވެވޭ، އެ އުނަގަނޑުގަ ރިއްސާވަރުން އަޅުގަނޑަކަށް ކޮޅަކަށް ނީނދެވޭ. އެއްފަރާތުން އަނެއްފަރާތަކަށް އަޅުގަނޑަކަށް ފުރޮޅިލެވެސް ނުލެވޭ، އެހާ ހާލުގަ އަޅުގަނޑު އޮތީ. ރަނގަޅަކަށް ހޭވެރިކަމެއް ވެސް އަނެއްހެންނެއް ދޭތެރޭގަ އަޅުގަނޑު އޮންނަނީ. ދެން ދެން ބޭއްވި ހިސާބުން ދެން އަޅުގަނޑަކަށް ވީނުވީއެއް ނޭނގުނު. ދެން ކުޑައިރުކޮޅެއް ފަހުން އަނެއްކާ އަޅުގަނޑަށް މިހެން ކުޑަކޮށް ހޭވެރިކަން ވީއިރުގަ ވަރަށް ބޮޑަށް މިހެން ބޯ އަނބުރާ ހޮޑުލެވެން އުޅޭހެން ހީވެގެން، ދެފަހަރަކަށް އަޅުގަނޑަށް ހޮޑުލެވުނު. އިނގޭތޯ؟ ދެން އެ ހިސާބުން އަނެއްކާވެސް ވީގޮތެއް ނޭނގުނު. ހަބަރު ހުސްވެއްޖެ. ދެން އެއްގޮތަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑު ދެން އަނެއްހެން ހޭނެތިފަ އެ އޮތީ. ޖަލަށް ގެންދިޔުމަށްފަހު އަނިޔާއެއް ނުކުރޭ. ދެން އެކަމަކު މިދެންނެވި ގޮތުން އޮވެ އަނެއް ދުވަހު އަޅުގަނޑަކަށް ނޭނގެ ކޮން ގަޑިއެއްގަ ކަމެއް، އަނެއް ދުވަހު އަޅުގަނޑަށް ލޯ ހުޅުވާލެވެނީ ވަރަށް ބާރު އަޑެއް އިވިގެން. ހުޅުވާލެވޭ އިރުގަ މި އަޅުގަނޑު ފެންނަނީ ދޫނިދޫ ގުޅޭ ޕޮލިސް ކުއްޖަކު މި ގޮޅީގަ ވަރަށް ގަދައަށް ބާރަށް ފައިން ޖަހާ، އަޅުގަނޑު ލޯ ހުޅުވާލީމަ އަޅުގަނޑަށް އިންޒާރު ދީ، ރޭގަނޑު ގޮޅިން ނެރި އަޅުގަނޑަށް ތަޅާ އަނިޔާ ކުރާނެ ކަމުގެ ބިރު ދައްކާ. ދެން ކޮންމެ ބައިގަޑިއަކުން ބައިގަޑިއަކުން އެގޮތަށް ހަމަ އައިސް އެ ދޮރުގަ ފައިން ޖަހާ އެ ބިރު ދެއްކުމާ އެކަންކަން ހިނގަމުން ދިޔަ. ދެން މި އެދުވަހު ކޯޓަށް ދާންވެގެން، ގެންދަން ވެގެން އަޅުގަނޑު ނެރިފަ ފުރަތަމަ ކާއެއްޗެއް ވެސް، ނެރެން ވެގެން ފުރަތަމަ ކާއެއްޗެއް ދިނީ. އިނގޭތޯ؟ އެއީ ހައްޔަރު ކުރި 24 ގަޑިއިރު ވާން ކައިރިވީމަ ކޯޓަށް ގެންދަން ނެރުނީ. ކޯޓަށް ގެންދަން ނެރުމުގެ ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ކުރިން ކާން އިންދާ އަޅުގަނޑު ކައިރި ބުނީ ކޯޓަށް ދާން ތައްޔާރުވާށޭ. އިނގޭތޯ؟ އެހެންވީމަ ދަންނަވަން މިއުޅޭ ވާހަކައަކީ އަޅުގަނޑު އެއް ގޮޅީގަ ބޯފެން ފޮދެއް ވެސް ނެތް. އިނގޭތޯ؟ ފާހާނާގެ ވެސް ފެނެއް ނެތް. ފެންވެރޭކަށް ވެސް ފާހާނާ ކުރެވޭކަށް އެއްވެސް ކަމެއް ކުރެވޭކަށް ވެސް ނެތް. އެހެންވީމަ މިދެންނެވި 24 ގަޑިއިރު ގާތްގަނޑަކަށް ވީއިރުގަ އަޅުގަނޑަށް ބޯފެން ފޮދެއް ވެސް ނުދޭ. ކާއެތިކޮޅެއް ދިނީ އެންމެ ފަހަރަކު. ކޯޓަށް ގެންދަން ނެރެފަ. ދެން ކޯޓަށް ގެނައީ ހަމަ އަތުލަފިކޮށްގެން. ގެނެސް ކޯޓުގަ ވެސް ހަމަ އަނެއް މި އަޅުގަނޑަށް ކޮޅަށް ވެސް ނުހުރެގެން ގާޒީ ހުއްދަ ދެއްވީ އަނެއް އިށީނދެ އިނދެގެން ވާހަކަ ދައްކަން. ދެން ކޯޓަށް ގެނެސް ފުރަތަމަ ކޯޓް ރޫމް ތެރެއަށް، ޖަސްޓިސް ބިލްޑިން ތެރޭގަ ވައްދާފަ ސިޑިން އަރުވަން އުޅެން ފެށީމަ އަޅުގަނޑު ދަންނަވައިފިން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑަށް ސިޑިން އެރޭނެހެންނެއް. އަތުލަފިކޮށްގެން ވެސް އަޅުގަނޑު އުނަގަނޑު ހަރަކާތް ކުރަން އުނދަގުލޭ، ވަރަށް ބޮޑަށް އުނަގަނޑަށް އެބަ ތަދުވެޔޭ. ފައި ހަރަކާތް ނުކުރެވޭ އަޅުގަނޑަކަށް. ބުނީމަ ބުނީ ސިޑި ކައިރީގަ ޖެހިގެން އިން މޭޒެއް ކައިރިން ގޮނޑިއެއްގަ ބުނީ މިތާ އިށީންނާށޭ މަޑުކުރަން، ތިމަންނަމެން ގޮތެއް ބުނަންދެން. ދެން އަޅުގަނޑު އެތާ ބައިންދާފަ އިންދާ ދެ ފުލުހަކު ކައިރިއަށް އައިސް އަޅުގަނޑަށް ހަމަ އިންޒާރު ދިން. މިއަދު މުއްދަތު ޖަހާ މަޖިލީހުން ގާޒީ ކަލޭ ދޫކޮށްލިޔަސް ކަލޭ ހަމަ ދޫކޮށްލާއިރަށް އަލުން ނަގާ ކަލޭ ވާހަކަ ކިތަޅާ ކަލޭގެ ދުވަސް ދުއްވާލާނަމޭ ތިމަންނަމެން ކިޔާން ދެ ފުލުހުން އިންޒާރު ދޭން ފެށީމަ ކޯޓުގެ މުވައްޒަފުން ވެސް ތިރީގަ ތިބި. އަޅުގަނޑު އެވަގުތު ވެސް ހަމަ ވަރަށް ބާރަށް އެތާ ތިބި އެންމެންނަށް އަޑުއިވޭވަރަށް ދޫނިދޫން އަޅުގަނޑު ގެނައި ފުލުހުން ވެސް އެތާ ތިބި އެންމެންނަށް އަޑުއިވޭވަރަށް އަޅުގަނޑު ބުނި މިހާރު ވެސް އަޅުގަނޑަށް މަރުގެ އިންޒާރު ދެނީއޭ، ބިރު ދައްކަނީއޭ މިއޮއް. ދެން އަޅުގަނޑު މި ދައްކަނީ ތެދު ވާހަކައެއްކަން އިނގޭނެ ކޯޓުގަ ތިރީގަ ސީސީ ކެމެރާ ވެސް ހުރޭ. ކެމެރާގެ ފުޓޭޖްތައް މޭގެ ދެވަނަ ދުވަހު، މޭ ދެވަނަ ދުވަހު އަޅުގަނޑު ކޯޓަށް ގެންދިޔަ ގަޑީގަ އެ ފުޓޭޖް ބައްލަވައިފިއްޔާ ފެންނާނެ ދެ ފުލުހަކު އައިސް އަޅުގަނޑަށް އިންޒާރު ދޭތަނާ އަޅުގަނޑު ވާހަކަ ދައްކާތަނާ އަތުގެ ހަރަކާތުންނާ އެއްޗިހިން ވާހަކަ ދައްކާތަނާ އެއްޗިހި ހަމަ ފެންނަން ހުންނާނެ. އެހެންވީމަ މީ ހަމަ ހުރިހާ ވާހަކައަކީ ހަމަ ސާބިތު ކުރެވޭނެ ވާހަކަތައް. އަޅުގަނޑަށް އަނިޔާކުރިކަން ވެސް އަޅުގަނޑާ އެއް ލޮރީގަ ތިބި ގާތްގަނޑަކަށް ހައެއްކަ މީހުން ތިބި. އޭގެ ތެރޭގަ އެ ވަގުތު އަޅުގަނޑަށް އެއީ ކޮންބައެއްކަން ނޭނގޭ މީހުން އެ އަނދިރިކަމުންނާ އެއްޗެއް ކަމަށް. އަނެއް ދުވަހު ދޫނިދޫން. އޭގެ ފަހުން ދިމާވެގެން އަޅުގަނޑަށް އެނގުނު އޭގެ ތެރޭ ތިބި މީސް މީހުން ވަކި ކުރަން. އިނގޭތޯ؟ މިބުނީ އެ މީހުން އަޅުގަނޑާ ވާހަކަ ދެއްކީމަ އެއްކޮށް. އެހެން ދަންނަމުން އެތައް ބައެއްގެ ކުރިމަތީގަ އަޅުގަނޑަށް މި އަނިޔާ ކުރީ. އެހެންވެ މި އަޅުގަނޑު ހަދާގެން ދައްކާ ދޮގު ވާހަކައެއް ނޫން. އަނެއްކާ އެކަން އެބަ އެނގޭ މެޑިކަލް ރިކޯޑްތަކުންނާ ހަދާފަ ހުރި ސްކޭންތަކުންނާ، އެމްއާރްއައިތަކުން މިހިރީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ލިބިފަ ހުރި އަނިޔާތައް ފެންނަން. އިނގޭތޯ؟ ދެން ހިއުމަން ރައިޓްސް އަޅުގަނޑާ ބައްދަލުވި، އަޅުގަނޑު ރިކުއެސްޓް ކޮށްގެން، ދޫނިދޫގެ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ބޭފުޅުން އުޅުއްވާކަން އެނގިގެން އަޅުގަނޑު ރިކުއެސްޓް ކޮށްގެން އެ ކޮމިޝަން މެމްބަރަކާ އިތުރު ދެ ބޭފުޅުން ވަޑައިގެންނެވި. ދެން އަޅުގަނޑު އެ ބޭފުޅުންނާ ބައްދަލުކޮށްފަ އެ ބޭފުޅުން އަރިހުގަސް އަޅުގަނޑު ދެންނެވި. މިހެން މިހެން އަޅުގަނޑަށް މިވެނި އެވެނި އަނިޔާތައް ލިބިފައޭ މިހިރީ. އިނގޭތޯ؟ އަނެއްކާ ފަނޑިޔާރު އަރިހުގަ ކޯޓުގަސް އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަށް މިހުރި މިވެނި އެވެނި އަނިޔާތައް ލިބިފައޭ މިހިރީ. އަޅުގަނޑަށް ބޭސް ފަރުވާގެ އެއްވެސް ފުރުސަތެއްވެސް ނެތޭ. ބޯފެން ނުލިބުނު ވާހަކަޔާ މި ހުރިހާ ވާހަކަތައް ކޯޓުގެ ރިކޯޑުގަ އަޅުގަނޑު ފާހަގަކޮށްފަ އޮންނާނެ. ދެން ފުލުހުން ކޯޓުގަ ހުށައެޅި، ފުލުހުންގެ ވާޖިބެއް ހުރަސްއަޅާ ބަންދުކޮށްފައި ސަރަހައްދަކަށް ގަދަކަމުން ވަދެ ފުލުހުންނާ މާރާމާރީ ހިންގާ، ފުލުހުންނަށް މާރާމާރީ ހިންގަން، ފުލުހުންނާ ދެކޮޅަށް މާރާމާރީ ހިންގަން ހިތްވަރުދީ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑު ކުރި ކަމަށް. އެހެން ވިދާޅުވާއިރުގަ އެހެރީ ހަމަ ރީތިކޮށް ވީޑިއޯތައް ފެންނަން. އަޅުގަނޑު ހަމަ ވަރަށް ރީތިކޮށް ހިނގާލާފަ ފުލުހަށް ގޮވާލީމަ އަޅުގަނޑު ދިޔަތަނާ ހުރިހާ އެއްޗެއް އެހެރީ ސޯޝަލް މީޑިއާގެ ވީޑިއޯތަކާ އެއްޗެއް މިހާރު ހަމަ އެބަ އެނބުރެމުން އެބަދޭ. އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑު ކޮށްފަ ނެތްކަން ހަމަ ސާފުކޮށް ފެންނަން ހުންނާނެ. ދެން ހިއުމަން ރައިޓްސް ކޮމިޝަން ބޭފުޅުން ބައްދަލުކޮށްފަ ދިޔަ ފަހުން ހަތަރު ދުވަސް ވަރު ފަހުން ކޮންމެ ދުވަހަކުވެސް ޑޮކްޓަރަށް ދައްކާދޭން، ކޮންމެ ދުވަހަކުވެސް ޑޮކްޓަރަށް ދައްކާދޭން އެދެން. ހަތަރު ދުވަސް ފަހުން ދޫނިދޫ ހުންނަ ޑޮކްޓަރު ކައިރިން އަޅުގަނޑު ގެންދިޔަ. އިނގޭތޯ؟ ގެންގޮއްސަ އަޅުގަނޑު ހަނދާންވާގޮތުން އުނަގަނޑުގަ އުނގުޅާނެ ކްރީމަކާ އެއްޗިހި ދެއްވި ހަނދާނެއް އަޅުގަނޑު ވޭ. އެތެރެއިން ކާ ބޭހެއްވެސް ދެއްވި ހަނދާނެއް އަޅުގަނޑު ވޭ. އެ ނޫނިއްޔާ އެ ހަތަރު ދުވަސް ވަންދެން އެހާ ބޮޑު އަނިޔާ އަޅުގަނޑަށް ލިބިފައި ހުރިސް ހަތަރު ދުވަސް ވަންދެން އަޅުގަނޑު އޮތީ އެއްވެސް ކަހަލަ މެޑިކަލް ފަރުވާއެއް ނުލިބި. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ވަރަށް އުއްމީދުކޮށްގެން ހުރީ، އަޅުގަނޑަށް އެހާ ބޮޑު އަނިޔާތައް ލިބުނު ވާހަކަ ހިއުމަން ރައިޓްސް ކޮމިޝަން ބޭފުޅުންނަށް އަޅުގަނޑު ދެންނެވީމަ، އަދި ބޭސް ފަރުވާއެއްވެސް އަޅުގަނޑަށް ނުލިބޭ ވާހަކަ ދެންނެވީމަ، އަޅުގަނޑު ކޮންމެ ދުވަހަކުވެސް އުއްމީދުކޮށްގެން ހުންނަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑަށް ފަރުވާ ލިބުނުތޯ ބައްލަވާނެ ކަމަށް. ދެން އަޅުގަނޑު އުއްމީދު ކުރޭ އެބޭފުޅުން ބެއްލެވި ކަމަށް އަޅުގަނޑާ ހިސާބަށް ވަޑައި ނުގެންނަމަވެސް. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދުކޮށްގެން ހުރީ އަޅުގަނޑާ ހިސާބަށް ވަޑައިގެން އަޅުގަނޑުގެ ހާލު ބައްލަވާ، އެބޭފުޅުން ބައްލަވާނެ ކަމަށް. އަދި އަޅުގަނޑަށް ފަރުވާ، އެއްވެސް ކަހަލަ ފަރުވާއެއް ލިބޭތޯ ނުވަތަ ނޫންތޯ އެބޭފުޅުން ކަށަވަރު ކުރައްވާނެ ކަމަށް. ދެން އަޅުގަނޑަކަށް ނޭނގެ ބޭފުޅުން ނުދަންނަވޭ ބުނާކަށެއް އަޅުގަނޑަކަށް ނުކެރޭނެ، ނުބައްލަވޭ ބުނާކަށެއް ނުކެރޭނެ. އެހެންނަމަވެސް އަޅުގަނޑާ ހިސާބަށް ވަޑައިގެން އަޅުގަނޑުގެ ހާލު ބައްލަވާ އަޅުގަނޑާ އެއްވެސް ސުވާލެއް ކުރައްވާ އަޅުގަނޑާ ބައްދަލުކޮށެއް ނަހައްދަވާ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިސާލަކަށް ދުނިޔޭގެ ގާނޫނުތައް އިނގޭތޯ، ހަނގުރާމައިގެ ހާލަތަކީ އެއީ އެންމެ ގިނަ ގާނޫނުތައް ނިހިނގާ، ދުނިޔޭގެ ކޮންމެ ގައުމެއްގެ ވެސް ހަނގުރާމައެއް ހިނގާ ވަގުތަކީ އެ ގައުމެއްގެ ހުންނަ އެންމެ ގިނަ ގާނޫނުތައް ސަސްޕެންޑްވާ ވަގުތު. އެހެން ނަމަވެސް، ހަނގުރާމައިގެ ހާލަތުގަ ވެސް ހައްޔަރު ކުރެވޭ އަސީރުންނަށް ހައްޔަރު ކުރުމަށްފަހު އަނިޔާ ކުރުމަކީ މުޅި ދުނިޔޭގަ ވެސް ބޮޑު ޖަރީމާއެއް. އިނގޭތޯ؟ އެއީ އިންޓަނޭޝަނަލީ ރެކޮގްނައިޒް ވޯ ކްރައިމެއް އިނގޭތޯ؟ ހަގީގަތުގަ. އެހެންވީމަ އެ އުސޫލުން، އެއީ އުސޫލެއްކަމަށް އަޅުގަނޑުމެން ބަލާގެން ވާ އެއްޗެއް ދަންނަވާ ކަމުގަ ވިޔަސް ވެސް، ހައްޔަރު ކުރުމަށްފަހު އަނިޔާ ކުރުމަކީ އެއީ އެ ވަރަށް، އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ގޮތެއް ނެތް ދަށު ދަރަޖާގެ އަމަލެއް. އިނގޭތޯ؟ މުޒާހިރާއެއް ރޫޅާލުމުގެ ތެރޭގަ މި ރައިޓް ކޮންޓްރޯލް ކުރާ ފުލުހުންގެ ފަރާތުން މުޒާހިރާ ކުރާ މީހަކަށް އަނިޔާ ވުމަކީ ވެދާނެ ކަމެއް. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ހައްޔަރުކޮށްގެން ގެންގޮސް އެއްވެސް ގަދަ ދެއްކުމެއް ނެތި، ރީތިކޮށް ހައްޔަރުކޮށްގެން، ހައްޔަރަށް ދިޔަ މީހަކު ހައްޔަރުކޮށްފަ ބާންދާގެން، އެ އިންސާނިއްޔަތާ ޚިލާފް ބޮޑެތި އަނިޔާތައް ދިނުމަކީ އެއީ އެހެން ވަރަށް، ވަރަށް އަނިޔާވެރި ވެރިން ނޫނިއްޔާ ނުކުރާ ކަހަލަ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުގެ ނަޒަރުގަ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ސަރުކާރަށާ، ސަރުކާރުގެ އިސްކޮށް ތިބޭ ބޭފުޅުންނަށް ހާއްސަކޮށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދުއާ އޭނަގެ ދަށުގަ މިއޮތް ފުލުހުންނަށް އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލުކުރަން ފުލުހުންގެ ތެރޭގަ ވަރަށް ޕްރޮފެޝަނަލް ބޭފުޅުން އެބަ ތިއްބެވި. އަދި ހާއްސަކޮށް ދޫނިދޫގަ އަޅުގަނޑު ބަންދުގަ މިއޮތް އިރުގަ ދޫނިދޫގަ ތިބޭ ބޭފުޅުން، އެ ބޭފުޅުން އެ އަމަލު ކުރަމުން ގެންދިޔަ ގޮތުން ފުލުހުންގެ ތެރޭގަ ވަރަށް ޕްރޮފެޝަނަލް ބޭފުޅުން ތިއްބެވިކަން ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. އެހެން ނަމަވެސް، މަގުމައްޗަށް މި ނިކުންނަ އެސްއޯ ފުލުހުންގެ ތެރޭގަ އެބަ ތިބި އިންސާނުންގެ ތެރޭ ގެންގުޅެން ނުވާވަރުގެ ހަމަ މީހުން. އިނގޭތޯ؟ އެމީހުންނަކީ މިހާރު އިންސާނުންގެ ތެރެއިން އެމީހުން ނެރެން ވާނީ ހަމަ ފަރުވާ ދީގެން މިހާރު. އެ ދަރަޖާގަ އިންސާނިއްޔަތުކަން ނެތިގޮސް، ގޮތެއް ނެތް ވާހަކަ ދަށު ދަރަޖާގެ މީހުން ފުލުހުންގެ ތެރޭގަ އެބަ އުޅޭ. ދެން އޭގެ ޒިންމާ ހުސެން ވަހީދު ނަގަން ޖެހޭނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ފުލުހުން މި އަނިޔާތައް މި ދެމުން މި ގެންދަނީ ހުސެން ވަހީދު ހަމަ ރާވައިގެން ގަސްތުގަ ހުސެން ވަހީދުގެ ސީދާ އަމުރުގެ ދަށުން. އަނިޔާ ލިބުމަށް ފަހުވެސް އިނގޭތޯ އެނބުރި މި ފުރުވާފަ ރާއްޖެ ވަޑައިގެން ދެން މި އަނިޔާ ދެކޮޅަށް މި ކުރާ މަސައްކަތުގަ ބައިވެރިވެވަޑައިގެން. ސުވާލެއް އޮތް ކަމެއް ނޫން ދެއްތޯ ތީކީ. އަޅުގަނޑަކީ ސިޔާސީ މީހެއް. އަޅުގަނޑަކީ މި ވަރަށް ގިނަ ފުރުސަތުތައް، ގައުމަށް ހިދުމަތްކުރުމުގެ ވަރަށް ގިނަ ފުރުސަތުތައް މި ގައުމުގެ ރައްޔިތުން ދީފަ ހުރި މީހެއް. އިނގޭތޯ؟ މި ގައުމުގެ ރައްޔިތުން ވަރަށް ގިނަ ޝަރަފާ އިއްޒަތާ ގަދަރު އަޅުގަނޑަށް ދީފަ ހުރި މީހެއް. އަޅުގަނޑުގެ ޒިންމާ ވަރަށް ބޮޑު މި ގައުމުގެ މައްޗަށް. އިނގޭތޯ؟ މި ގައުމުގެ ރައްޔިތުންނަށް އިންސާފް ގާއިމްކޮށް ކުރެވޭނެ މާހައުލެއް ގާއިމްކޮށްދިނުމުގެ އިސްސަފުގަ މި މަސައްކަތް ކުރުމުގެ ޒިންމާ އަޅުގަނޑުގެ މައްޗަށް އެބައޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، ރަނގަޅު ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަތިބި މިއަދުވެސް ހަމަ ވަރަށް އަރާމުގަ މިކަން ހުއްޓާލާފަ އެހެންނޫންތޯ؟ އަދި އަނިޔާވެރިކަން ގައުމުގަ އާއްމުވެގެން ދިޔައިމަ ގައުމު ދޫކޮށް ކައިރި އެހެން ގައުމަކަށް ހިޖުރަކޮށްގެން ވެސް ހަމަ ފާގަތި ދިރިއުޅުމެއް އުޅޭވަރުގެ މާލީ ތަނަވަސްކަމާ އެއްޗެހި ހުރި މީހުން އެބަތިބި. ﷲ ރަޙްމަތްފުޅުން އަޅުގަނޑަށް ވެސް ހަމަ އެފަދަ ދިރިއުޅުމަކަށް އެނބުރެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަމުގެ ސަބަބުން ދެން މި ގައުމުގަ ތިބި ނިކަމެތި ދިވެހި ރައްޔިތުންނަށް ޔާމީން އަބްދުލް ގައްޔޫމްގެ މި އަނިޔާވެރި ސަރުކާރުން ދެމުން ގެންދާ އަނިޔާތަކުގެ ޒިންމާ މަހުޝަރު ދުވަހުން އަޅުގަނޑުމެން އެހެން ކޮންމެ ގޮތެއް ވަރިހަމަ ކޮށްލާފަ، ނިކަމެތި ރައްޔިތުން މަގުމައްޗަށް ދޫކޮށްލާފަ، އެނބުރިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ނަގަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް މަހުޝަރު މައިދާނުގަ ގިޔާމަތްދުވަހުން އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެކަންކަމާ ބެހޭ ގޮތުން. އިނގޭތޯ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް އެންމެންގެ މައްޗަށް އިންސާފް ގާއިމް ކުރަން މަސައްކަތް ކުރުމަކީ. އިނގޭތޯ؟ އެންމެންނަށް ފާގަތި ދިރިއުޅުމެއް ހޯދާދޭން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެހެންވީމަ، އެ ޒިންމާއަކުން އަޅުގަނޑު ރެކޭކަށް ނެތިން. އަޅުގަނޑުގެ ޒިންމާ އަޅުގަނޑު އުފުލާނަން. އަޅުގަނޑަށް ވީ މިންވަރަކުން އުފުލާނަން. އަދި މިއަށްވުރެ ބޮޑު އަނިޔާއެއް މާދަމާ އަޅުގަނޑަށް ލިބުނަސް ވެސް، އަދި އަޅުގަނޑަށް ލިބޭ އަނިޔާއެއްގަ އަޅުގަނޑު ދުނިޔެ ދޫކޮށް ދާން ޖެހޭވަރު އަނިޔާ ލިބުނަސް ވެސް، އަޅުގަނޑަކަށެއް އަޅުގަނޑު މިކުރާ އިސްލާހީ މަސައްކަތް ދޫކޮށްލެވޭކަށެއް ނެތް. އިނގޭތޯ؟ އަޅުގަނޑު އެއްވެސް ކަމެއް ކުރަން ނިކުންނަނީކީއެއް ހަމަ ހުރެފަ، ތަނެއް ދޮރެއް ބަލާނުލާ ނިކުމެ ތެޅިގަންނަނީކީ ނޫން. އަޅުގަނޑު ވަރަށް ދުރާލާ ވިސްނާ، މަޝްވަރާ ހޯދަން ޖެހޭ ފަރާތްތަކުގެ މަޝްވަރާ ހޯދާ، އަޅުގަނޑުގެ ސިކުނޑިއަށް ވެސް ގަބޫލުކުރެވޭ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކޮށް، އެކަމަށް އަޒުމް ކަނޑައަޅައިގެން، އެ ކުރަން ޖެހޭ ކަމެއް ކަމަށް ގަބޫލުކުރެވޭ، އެކަމަށް އަޒުމް ކަނޑައަޅައިގެން އަޅުގަނޑު ނިކުންނަނީ. ނިކުތުމަށްފަހު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އޮންނާނީ ދެ ގޮތެއް. އެއްގޮތަކީ އެ ކާމިޔާބަކާ ހިސާބަށް ދާން ދެވެންދެން އެ މަސައްކަތުގަ ދެމިހުރުން. އަނެއްގޮތަކީ ދެން އެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ލިބޭ އަނިޔާއެއްގަ ދުނިޔެ ދޫކޮށް ދާ ވާހަކައަކީ ދާން ޖެހޭ އަނިޔާއެއް މެދުވެރިވެއްޖެ ކަމަށް ވަންޏާ އެ އަނިޔާގެ ދުނިޔެ ދޫކޮށް ދިޔުން. މި ދެގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް މިކަންކަން ނިންމޭނީ. އިނގޭ ނިމޭނީ. އަޅުގަނޑު އެބޭފުޅުންނަށް ދަންނަވާލަން އޮތް ވާހަކައަކީ ތިބޭފުޅުން ތިކުރާ މަސައްކަތް އިނގޭތޯ ކާމިޔާބު ވާނެ. ސުވާލެއްވެސް ނެތް. އަޅުމެން އެންމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން އެބަ އެހެންނޫންތޯ؟ އަނިޔާވެރިންގެ މައްޗަށް ނަޞްރު ދެއްވާނެ ކަމަށް މި ﷲ ވަޙީ ކުރައްވާފަ އެބައޮތް. އަޅުގަނޑު ހަމަ ޔަގީން ﷲގެ ވަޢުދުފުޅު ފުއްދަވާނެކަން. އެހެންވީމަ، މި ޔާމީނުގެ ވެރިކަމަކީ މިހާރު ދުނިޔޭގަ ހާއްސަކޮށް މި ސަރަހައްދު ގައުމަކުން ނުފެންނަވަރުގެ އަނިޔާވެރި ވެރިކަމެއް. އެއްވެސް ގޮތެއް ފޮތެއް ކަންކުރުމުގަ ނެތް، އަދި ހާއްސަކޮށް އަނިޔާ ކުރުމުގަ ނެތް. އެހެންވީމަ، އަޅުގަނޑުގެ މެސެޖަކީ މީ، އަޅުގަނޑަށް ހަމަ ޔަގީނޭ، އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބޭނެ. އަޅުގަނޑުމެން އެންމެންނަށް އިރާދަކުރެއްވިޔާ އަދުލު އިންސާފް ގާއިމްވެފައި ވެރިކަމެއްގެ ޚިޔަލުގަ ފާގަތި ދިރިއުޅުމެއް އުޅޭނެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެއްވެސް ބޭފުޅަކު ފަހަތަށް ފިޔަވަޅު ނާޅުއްވާށޭ. މިވަގުތު ލިބޭ އަނިޔާއެއްގެ ބިރަށް އަޅުގަނޑުމެން ފަހަތަށް ފިޔަވަޅެއް އަޅައިފިޔާ، އަންނަން އޮތް އަޅުގަނޑުމެންގެ މުޅި ދަރިފަސްކޮޅު އެ އަނިޔާވެރިކަމުގެ ތެރޭގަ އެ ވާހަކައަކީ އެމީހުންގެ ދިރިއުޅުން ތަހައްމަލުކޮށް ކުރަން ޖެހިގެން ދާނީ. އަޅުގަނޑުމެންނަށް ލިބިފައި މިއޮތް ފުރުސަތު އަޅުގަނޑުމެންގެ ދަރިފަސްކޮޅަށް މި އަނިޔާވެރިކަމުން ސަލާމަތްވާން ލިބުމަކީ ހަމަ ނާދިރު ކަމަކަށް ވާނެ. އެއީ އަނިޔާވެރި ވެރިންގެ އަނިޔާއަކީ ފުރުސަތު ލިބުނު މިންވަރަކުން ދުވަހެއް ދުވަހަކަށް ވަރުގަދަ ކުރަމުން، ވަރުގަދަ ކުރަމުން، ވަރުގަދަ ކުރަމުން ދާ އެއްޗެއް. އެހެންވީމަ، ޔާމީން އަބްދުލް ގައްޔޫމުގެ މި އަނިޔާވެރި ވެރިކަން ފަރުބަދަޔަކަށް ވުމުގެ ކުރީގަ، މި ވެރިކަން މުލުން ލުހެލުމުގެ ފުރުސަތު މިއޮތީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އަތްމަތީގަ ﷲ ރަޙްމަތްފުޅުން މިއޮތީ. އަޅުގަނޑުމެން މިއަދު ހަމަ ކުޑަ ހިތްވަރެއް ކޮށްލަން ޖެހެނީ. އިރާދަކުރެއްވިޔާ މި އަނިޔާވެރިކަން އަޅުގަނޑުމެންނަށް ނިންމޭނެ. އަޅުގަނޑުގެ ސުވާލެއްވެސް އެކަމުގަ ނެތް އިރާދަކުރެއްވިޔާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަން ކެރިދާނެ. މޭޑޭގަ ހައްޔަރުކޮށްގެން ދޫނިދޫގަ އެ ގެންގުޅުނު 180، 190 ވަރަކަށް މީހުން ކިތަންމެ އަވަހަށް މުޒާހަރާއެއް މަގުމަތީގަ ކުރިކަމުގަ ވިޔަސް ވެސް ތިބޭފުޅުން ހަމަ ފާހަގަ ޖަހައިގެން ބެއްލެވިޔަސް އަޅުގަނޑަށް މައްސަލައެއް ނެތް. އެ 190 މީހުން ތިބޭފުޅުންނަށް ފެންނާނެ. މީގެ މާނަޔަކީ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ދޫނިދޫއަށް ގެންގޮސް ހައްޔަރުކޮށްގެން އެތަނުގަ ގެންގުޅެގެން އެތަނުގަ ހައްޔަރު، މި ފުލުހުންގެ އަނިޔާ އެމީހުންނަށް ކޮށްގެން ފަހަތަށް ޖެހޭނެ އެއްވެސް މީހަކު އެތަނަކުން އަޅުގަނޑަކަށް ނުފެނޭ. އެއަށްވުރެ މާ ހިތްވަރުގަދަ މީހުން އަޅުގަނޑަށް އެތަނުން ފެނުނީ. އިނގޭތޯ؟